నాకు చావాలని లేదు ప్రేమ. ఎప్పుడూ కలిసుంటామనే ప్రేమలో విడిపోవాల్సి వస్తే, ఒకటవుతామనుకునే లోపే ఎప్పటికీ ఒకటి కాలేమని తెలిస్తే, తోడుగా ఉండాల్సిన వాళ్ళే మధ్యలోనే వదిలేసే పరిస్థితులు ఎదురైతే, వరమైన శాపంలా మారింది ఈ ప్రేమ. జీవితంలో వెలుగును చూపించిన ప్రేమే చీకటిలోకి నెట్టేస్తుంది. ప్రేమంటే కలిసి ఉండటం కాదు, విడిపోకుండా ఉండటం. చావైనా బతుకైనా నీతోనే. అర్జున్! ప్రేమించాడు నాన్న. Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.